Hi children, good morning. How you all are? Please unmute your videos after long time. We will speak sometime both. Andara okkaru maatladam, come on, unmute your videos children. Hi children, how are you all are? I am fine, thank you ma'am. Very good. Hi teacher. Hi to all. Hi Auran teacher. Good morning ma'am. Good morning teacher. Good morning teacher. Good morning. Good morning teacher. Good morning teacher. Good morning teacher. Chepina. Good morning teacher. Are you ready to give the answers my lovely children? Yes ma'am. To whom I am asking, they only give the answer. Remaining members just go to the board. Okay, my children? Yes, ma'am. Wow, lovely. Pull your hands, my children. Super. Are you ready? Yes, ma'am. Wow. Okay, after long time, we are back. Let me check your basics. Andi Varnamala, Matra, Evari, Gurtunna, Lela, Oksari, Adana, Mari? Yes, ma'am. Wow, lovely. Come on, Karthi. Kartik is first. Please, what letter it is? Ha! Otto Ka! Okay, Kartik, just give me your friend voice. Ka! Otto Ka! No, beta, Lakshmi, please observe the word carefully. Ja! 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 Otto Ja! No, beta, please observe clearly, please, please, please. Rishikriti. Next question goes to Rishikriti. Then what letter is? Rishikriti, no problem. What do you know that you tell? If it is right, okay. If it is wrong, I will give the answer. Ma'am, otto ga. Wow. Otto ga. Inga ala ana vali kochu cheppa vesi raya come on moksha nana moksha now you are done moksha ga chaka you are the moksha please chaga amma chaga amma am So am. No. Sorry. Aha. Is that am? Am. Good, very good. And next. Am. Now each word. Yeah. Now each word. Each word. Otto ta. No. Only ta. First letter of ta. Ta. What is this? Ta. First letter of ta. Charvi. Come on, Charvi. This is your turn. Observe. Chaga. Nana, Charvi, just observe my finger. Ga, ga. Charlie, please. Chaga, chaga. Charlie, make the whole chip list done, buddy. Everyone finish. Mama. Thank you, Mama. Come on, Neeraj. Can you? Nana Neeraj. Ga. Ga. What is this? Hey, what is ga? Good. Now unmute your videos, please. Mute your videos, everyone. Thank you.
Observe the class, everyone now. Teacher. Teacher. Yes, children. Already we completed the Varnamala, Matraye, Varakadi, number names, everyone. Right, children? Hope you all are practicing at your home. Nothing to worry. You need not to practice all the topics in one day itself. Daily, wherever you have backlog, there onwards you please practice in one more notes, like rough notes at your home. Hope you are doing that. Yes, children. Manu already two-letter word, three-letter words kuda chepukunnamu. So our two-letter, three-letter words nunchi malli restart avdam. Endukante type books start avthe again we have that two, three-letter words nunchi avutundi. Varnamala, matraye, because it was second standard simply. Yes, so no problem. Abbe aa basics malli okkasari recall chestunnam. Ippude observe chestunnam batte identification lo ikku koncham okkalu iddaru little ga backlog unnaru kaabatti nothing to worry. Meeku clarity ga kanipinchakapovachu. Either మీరు మర్చిపోవచ్చు. సో నథింగ్ టు వరీ, ప్రాక్టీస్ చేయండి. సో వన్స్ వి విల్ కమ్ బ్యాక్ విత్ అవర్ టూ లెటర్ వర్డ్స్. ఎస్ చిల్డ్రన్, హోప్ యు ఆర్ రైటింగ్ యువర్ నోట్స్ రెగ్యులర్లీ. ఎస్ ఓకే. చలో టూ లెటర్ వర్డ్స్ ఇవాళ మనకి ఎన్ని వీలుంటే అండి. ఫస్ట్ నేను కొన్ని రాస్తాను, తర్వాత మీకు మీతో నేను చదివిస్తాను. ఫస్ట్ వాట్ ఐఎమ్ రైటింగ్ ఆన్ ద బోర్డ్ వెన్ యు ఆర్ రైటింగ్, రీడ్ అండ్ రైట్. ఎస్ చిల్డ్రన్, కమ్ ఆన్. Two letter words. ఇందులో స్పెషల్ అంటే నో మాత్రాయే, మనం మాత్రాయే లేకుండా సింపుల్ గా హౌ టు మేక్ టూ లెటర్స్ టు జాయిన్ అండ్ హౌ టు ప్రొనౌన్స్ దట్ వర్డ్. ఓకే, ఓకేనా? జస్ట్ ఒక 12 వర్డ్స్ నేను మీకు ప్రెజెంట్ చేయించాను, బోర్డు మీద ఇప్పుడు రాశాను. వాటిని టూ లెటర్స్ ని కలిపి ఎలా జాయిన్ చేశారు మా కుచ్చు టీచర్. ఎస్, మీకు వచ్చు, ఆల్రెడీ ప్రాక్టీస్ ఉంది. అయినా సరే మనం బేసిక్స్ లోనే రీడింగ్ లో వచ్చే పదాలు తర్వాత మాత్రమే ఎలా స్టార్ట్ చేయాలో తెలుసుకుంది. ఫైన్, ఓకే, రీడ్ విత్ మీ చిల్డ్రన్. సో యూ టు రైట్ ఇన్ యువర్ నోట్బుక్ ఇన్ ఫోర్ ఫోర్ లైన్స్ ఇన్ ఈచ్ లైన్. ఒకవేళ మీకు త్రీ లైన్స్ పట్టకపోవచ్చు బికాస్ అది నోట్బుక్ కాబట్టి, పైన ఒక టూ లైన్స్ రాసే కింద మిగతా ఫోర్ వర్డ్స్ సరే. ఫైన్, యూ ప్లీజ్ రీడ్ విత్ మీ చిల్డ్రన్ అండ్ హోప్ యూ కాపీ దిస్ సర్. కాపీ చేస్తున్నారు కదా? ఓకే, కొంచెం టైం ఇస్తాను నేను మీకు మళ్ళీ తర్వాత, బట్ ఫస్ట్ యూ రీడ్ విత్ మీ. ఫైన్, కమ్ ఆన్, అబ్జర్వ్ ఆన్ ఎవ్రీవన్. వాట్ లెటర్ ఇట్ ఈస్? Yes, ఇక్కడ చూడండి, దిస్ ఇస్ ద ఆ, ఇట్ ఈస్ ద ఆ. అబ్జర్వ్ చేయాలన్నా ఆ మ ఆమ్. హౌ టు రీడ్ దిస్ వన్? ఆమ్ ఆమ్. వెల్, వాట్ లెటర్ ఇట్ ఈస్? వాట్ లెటర్ ఇట్ ఈస్? హ. అండ్ దిస్ వన్ ల. హెల్, వాట్ ఇట్ ఈస్? హెల్. అండ్ నెక్స్ట్ గర్, గర్, వాట్ ఇస్ దిస్ నా? గర్, న, గన్, గర్, న, గన్. నెక్స్ట్ వన్, వ, న, వన్. నెక్స్ట్ చర్, చ, ర, చర్. నెక్స్ట్ చల్, చ, ల, చల్. ఓకే, నేను వర్డ్స్ మీకు అసలు వేటికో ఐడెంటిఫికేషన్ కోసమే మళ్ళీ అక్కడ రెండు జాయిన్ చేస్తే ఎలా చదవాలన్నది ఈ రోజు మనం ప్రాక్టీస్ చేసేది. ఓకే, నెక్స్ట్ జ, డ, జడ్. ఓకే, నెక్స్ట్ ట, ప,
తెలియాల్సింది ఓన్లీ ఈ వర్డ్స్ మేకింగ్ ఎలా ఉంటుంది ప్రొనౌన్సియేషన్ ఎలా ఉంటుంది దట్స్ వాట్ యు హావ్ టు అండ్ నెక్స్ట్ టర్ న టర్ నెక్స్ట్ ద ల దల్ గుడ్ నెక్స్ట్ న ర నర్ నెక్స్ట్ బ ల బల్ ఈ లెటర్స్ వన్స్ యు ప్లీజ్ అబ్జర్వ్ హౌ మై యూస్ ఎనీ మాత్ర ఇన్ దీస్ వర్డ్స్ చిల్డ్రన్ నేను ఏమైనా యూజ్ చేశానా మనం ఏమైనా మాత్ర యూజ్ చేస్తామా ఇక్కడ నో ఓన్లీ సింగిల్ స్వర్ లెటర్ వ్యంజన లెటర్ ని కలుపుతూ ఒక వర్డ్ మేక్ చేస్తే దాన్ని ఎలా ప్రొనౌన్స్ చేయాలి అది మనం ఇప్పుడు ప్రాక్టీస్ చేద్దాం am I right yes once again am am next phar l phar when I am telling the word children you too please if you did not write also you observe the board and read it then you make it easy to read when you have written in your book fine phar l phal g no gun va ne van cha ra cha cha la chal ja da ja ta pa ta sa na tan da la dal na ra nar ba la bal so ila meedu maatrani use cheyakanda you to make as your wish meedu oka two ipu nenu meeku cheppistanu oka letter oka cheptanu inko letter inko letter cheptanu avi rendu kalipite ela chadavali adi telisthe chaalu endukante word identification letter identification tarvata word without matra join chese ela pronounce cheyalo telisindi ankonde then coming up manaki next book vastundi kada na next week ki so aa book lo manaku unna words anni maname takkaga chadaveyali mana ala chadavalante first week letter identification avali as well as aa two letters join inkoka letter ani swara vyanjana naalugu vyanjana letters ala manam join chesinaapudu ela chadavali అందరి ఇప్పుడే బిఫోర్ టెక్స్ట్ బుక్ క్వాలిటీ ప్రాక్టీస్ ఈజీ టెక్స్ట్ బుక్ మేక్ ఈజీ సో ఇలా వర్డ్స్ ఈ వర్డ్స్ ఏ మనం పోయం రూపంలో ఐదర్ ఒక లెసన్ రూపంలో ఉంటాయి అంటే రామ్ గడ్ గడ్ మత్ కర్ అన్న అనుకోండి రామ్ గడ్ గడ్ మత్ కర్ అన్న అనుకోండి అంటే ఏంటి అక్కడ ఎక్కడ నేను మీకు రామే మాత్ర ఏం యూజ్ చేయలేదు రామ్ అంటే ఒక నేమ్ ఫైన్ గడ్ బడ్ గడ్ బడ్ అంటే అల్లరి మత్ కర్ మత్ అంటే డోంట్ కర్ చెయ్యకు రామ్ గడ్ బడ్ మత్ కర్ అంటే రామ్ డోంట్ మేక్ నాయిస్ సో చూసారా మనం ఎలా ఈజీగా చెప్తున్నాము సో నట్ కట్ మత్ కర్ నట్ కట్ అన్న కూడా అల్లరి చేయడం అండ్ డోంట్ మేక్ నాయిస్ ఫైన్ చిల్డ్రన్ సో పైగల్ చల్ అక్కడ మనకి ఐకి మాత్రం ఉంది సో అక్కడ వర్డ్ ఏంటి ఆ పదం చదువుతున్నప్పుడు అందులో మాత్రం ఏమైనా యూజ్ చేశారా యూజ్ చేసినప్పుడు ఎలా చదవాలి యూజ్ చేయకుండా ఎలా చదవాలి ఫస్ట్ యూజ్ చేయకుండా చదువుకోండి తర్వాత మాత్రం ఏలోకి వెళ్దాం ఓకే చిల్డ్రన్ హోప్ యు అండర్స్టూడ్ దిస్ వన్ టు రీడ్ yes am am good phal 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 ga na gan va na van nen meeka malli kon chatisthana na introduction chestha so please read with me anduke nen rose meeku worksheets la ichina pichinani identify the word letters and enduku identify ante adi nen chudakarle mummy vaalu chudakarle emo chudalsina avasaram ledhu final e ichina identify annapudu మీకు నేను ఇంకా ఇస్తాను ఆ లెటర్ ఒకటి ఇంకి మాత్ర ఒకటి ఈకి మాత్ర ఒకటని లేకపోతే అలా కొన్ని లెటర్స్ ఇస్తున్నాను కదా ఎందుకు ఇస్తున్నాను మీరు ఆ లెటర్ ఏంటో చూసి ఆ లెటర్ దగ్గర కింద పెట్టి ఆ లెటర్ తో మీకు మీరు ప్రొనౌన్స్ చేసుకోవాలి మీకు అదేంటో ఐడెంటిఫై చేయలేదు అనుకోండి ఒకసారి వర్ణమాలలోకి వెళ్ళి ఓహో ఇది యా లెటరా ఇది మా లెటరా ఒకసారి రీకాల్ చేసుకోవాలి అలా కాకుండా చేశారనుకోండి మనం లెటర్ ఐడెంటిఫై
చేయలేకపోతే ఇవి చదవలేము. ఇవే చదవలేకపోతే ఇంకా ముందు ముందు మనం ఇంకా చదువుకోవాలి కదా మనం, అని సెంటెన్స్ వారీగా చదవాలంటే ఎలా? ఎస్, అందుకే నథింగ్ టు వరీ, నథింగ్ ఏం లేదు. సో ఇవి ముందు ఐడెంటిఫికేషన్ అనేది రావాలి. ఇవి అంటే నేను మీకు రెగ్యులర్ గా ఐడెంటిఫై ద ఫాలోయింగ్ అని ఇచ్చిన ప్రతి ఒక్కటి రెగ్యులర్ గా మీరు చేసుకున్నారనుకోండి, ఎక్కడ చూస్తే అక్కడ లెటర్, ఓ ఇది దిస్ వన్ మా, దిస్ వన్ గా, దిస్ వన్ డా, దిస్ వన్ కుకి మాత్రం, దిస్ వన్ ఈకి మాత్రం, అవునా? అలా మీకు లైవ్ గా వస్తుంది. సో నౌ యూ కమ్ టు రీడింగ్ ది చిల్డ్రన్. ఆమ్, ఆమ్, థ, ల, ఫల్, గ, న, గన్, వ, న, వన్, చ, ర, చర్, చ, ల, చల్, జ, డ, జడ్, ట, ప, ట, త, న, తన్, ద, ల, దల్, న, ర, న, బ, ల, బల్. ఓకే, సో వన్స్ అగైన్ రీడ్ విత్ మీ చిల్డ్రన్. ఇది అయిపోయాక మీకు మీతో ఇంటరాక్షన్ చేయించి ఆ వర్డ్ అయినా మీతో చదివిస్తాను. సో ఇవే వర్డ్స్ రావాలి. ఇది నేను చేసుకుంటే చాలు కాదు, ఎక్కడ ఎలాంటి టూ లెటర్ వర్డ్స్ ఉన్నా త్రీ అనే మళ్ళీ నేను నేర్చుకున్నాం. ఫస్ట్ ఎక్కడ టూ లెటర్ వర్డ్స్ ఉన్నా మేకింగ్ ఆఫ్ లెటర్ ఎలా నేర్చుకుంటే వస్తుంది. ఆల్రెడీ వచ్చింది కదా టీచర్, వచ్చింది. కానీ మీకు ఐడెంటిఫికేషన్ చేసినప్పుడు కొంచెం బ్యాక్ లాగ్ ఉన్నారు కాబట్టి, సో వన్స్ అగైన్ ఈ బేసిక్ క్లాస్ లోనే మనం ఐడెంటిఫికేషన్ తో పాటుగా వర్డ్స్ ప్రొనౌన్సియేషన్ కూడా నేర్చుకున్నాం అనుకోండి. అంటే ఇది వితౌట్ మాత్రమే, ఇవి వితౌట్ మాత్రమే, మాత్రమేతో లేవు. ఓకే, సో మాత్రమే అనే కంటే చిన్న చిన్నగా మనం స్టేట్స్ ఎలా ఉంటాం, ఎస్ వన్ బై స్టెప్, వన్ బై వన్, వన్ వన్ స్టెప్ ఆఫ్టర్ వన్ స్టెప్ అలా ఉంటాం కదా, అలాగే కొంచెం కొంచెం నేర్చుకుందాం. ఒకసారి మాత్రమే తీసుకెళ్ళాలనుకో మీకేమంటారు టీచర్, నాకు ఇంకే రాసేసి మొత్తం అంటారు. సో డోంట్ బీ కన్ఫ్యూజ్డ్, ఒక్కసారి మళ్ళీ చదవాలన్నా అవి మీరు రాసేటప్పుడు లైన్స్ మీద క్లియర్గా క్లారిటీగా రాసుకోండి. మీ లెటర్ మీకు అర్థం కావాలి, నాకు పేరెంట్స్ కి కాదు కావాల్సింది. ఎందుకంటే మీరు ఏ లెటర్ రాశారు మీకు తెలియాలి, ఫైన్. సో అందుకే ఇంకా బేసిక్స్, ఇంకా మీకు వర్ణాలు రాకపోయినా ఏ ప్రాబ్లం లేదు, నాకు ప్రాబ్లం లేదని కాదు, ప్రాక్టీస్ చేసుకోండి, ఒకళ్ళ కోసం కాదు కదా నాన్న. సో ఐ హోప్ యు ఆర్ మేకింగ్ బెస్ట్ ఇంగ్లీష్ ది ఫైన్. చదవ, ఆ, ఫ, ల, ఫల్, గ, న, గన్, వ, న, వన్, చ, ర, చర్, చ, ల, చల్, జ, డ, జడ్, ఆలోచించుకోవాలి కాబట్టి ఫస్ట్ వాళ్ళకి ఛాన్స్ ఇద్దాం. అడిగిన వాళ్ళు ఒకవేళ
answer ఏలేకపోయారు అనుకోండి విల్ గో ఫర్ ద నెక్స్ట్ వన్ అంటే గాని బాబా మా యా యా మీరు అలా అనుకోండి అనుకోండి సో క్లాస్ అంతా మీకే డిస్టర్బ్ అవుతుంది టీచర్ ఏం అర్థం కానీ అంటారు ఫైన్ ఒక్కొక్కళ్ళు చెప్ప అందరూ అన్మ్యూట్ ఒకసారి చేసుకోండి కానీ ఒక్కొక్కళ్ళు మాత్రమే నువ్వు మానసు దేవుని తీరా ఓకే అప్పుడు మీకే అర్థం అవుతుంది మీకు తెలియదు ఏమన్నా మీ ఫ్రెండ్ చెప్పినప్పుడు మీకు రీకాల్ అవుతుంది ఎస్ చిల్డ్రన్ ఆర్ యు రెడీ కమ్ ఆన్ అన్మ్యూట్ యువర్ వీడియోస్ చిల్డ్రన్ వచ్చేసారా Hello, start from Neeraj. Neeraj, are you ready, madam? Yes, ma'am. How lovely. What vitamin is? Cha. Good. This one? La. Is it fine? How to read this word now? Char. Wow, super. Yes, fine, next. Hobby. Ma'am, ma'am, I don't see you. I can't see this letter properly, Kita. Now, Nana Karthi, Jal. And now, clear your voice, please. Jal. No, no, no. Check it, check it, check it. Don't be hurry. Check just over time. Dal. Good. Don't be confused. Nothing to worry. Now it is Rishi first. Rishi. Mm-hmm. Rishi, come on yourself, madam. చెప్పమ్మా అది ఏంటో అనుకోని మేకింగ్ చేసేటప్పటికి నథింగ్ టు వరీ ఎనీహౌ క్లాప్స్ టు బోత్ ఆఫ్ యు నౌ మోక్ష కమ్ ఆన్ మేడమ్ చర్ మామ్ లవ్లీ సూపర్ సూపర్ మై చిల్డ్రన్ మామ్ ఐ సేడ్ మామ్ టీచర్ టీచర్ కమ్ ఆన్ హీరో Slowly pronounce those two letters first. Please say again, madam. Ma'am, chal. Arti boss, please wait there. Please give chance to each other. Nana Aisha, the sword of the party, what just in our Mukundo? Aisha? No problem, the coach is the chapter, Nana. Chill! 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 World, where is my finger? Chill! Mom, Gun. I'm dead. Dead. What is this? Dead. Wow, lovely. Okay. Need to pass the chair. After the connection slow, 90. Gun. Okay, fine. Mom, Gun. Dead. Died. Dead. Get in a leggy. Gent. Please pronounce everyone. Gent. Gent. Good. And next up, Charlie. Come on, hero. What it is? Gent. Charlie, bye.
మీ ఫ్రెండ్స్ అడిగారు చెప్పేసి అన్నారా మ్యామ్ గన్న గన్ నీ ఈడ్స్ లో చెప్తున్నాడు వాడికి వెళ్ళి సిగ్నల్ పరిచారని చలో గట్టి వరి ఎంత చేయలేదా మీ ఫ్రెండ్స్ అని అనుకుంటారని ఫీల్ అవుతుందో కనుక డౌట్ మరి ఒకళ్ళకి ఒకటి అన్ని ఇవ్వాలి వచ్చేయాలలేదు Nothing to worry, children. Slowly you will make it perfect. Hope everyone doing best, children. First of all, I appreciate to everyone, my dear lovely children. So, mere in the past the classes ki raavadu and parents support cheyadam. I appreciate to parents, everyone. So, because it is very crucial time and that too be a rainy season. So, protecting ga undandi. Please listen the elder words, parent maata vinandi. And regular ga vanna maatra chadu ketayinchandi. Continue ga inka videos chustunnaru. అండ్ సెల్ ఫోన్ ఆడుతున్నారు అని చెప్తున్నారు కదా మీరు మంచి పిల్లలు కాబట్టి అలాంటి మంచి పనులు పిచ్చి పనులు చేయకుండా సో వన్ అవర్ కేటాయించండి పేరెంట్స్ చెప్పిన మాట వినండి ఫైవ్ చిల్డ్రన్ సో మీరు ఇంత పర్ఫెక్ట్ గా సబ్జెక్ట్ లో ఉన్నారంటే మీరు ప్రాక్టీస్ చేస్తున్నారని అనుకుంటున్నాను సో ఇంకా ఎందుకంటే మోర్ బెస్ట్ ఎందుకంటే ఇంకా మనకు టైం ఉంది లాక్డౌన్ ఓపెన్ అవ్వడానికి అండ్ దెన్ స్కూల్ స్టార్ట్ అవ్వాలంటే సో టిల్ దెన్ ప్లీజ్ టేక్ కేర్ ఎవ్రీవన్ బై మై చిల్డ్రన్